hypothesis. So H1, media and ad congruency will enhance the perceived level of advertising creativity and attitude toward the ad. And H2, intensity induced by media content will enhance the perceived level of advertising creativity and the attitude toward the ad. H3, valence of media content will enhance the perceived level of advertising creativity and the attitude toward the ad. In H4, the ad creativity will enhance attitude toward the ad. In H5, attitude toward the ad will enhance the attitude toward the brand, which will enhance BI. So basically, testing this conceptual model, looking at the relationship between media context and ad creativity, AAD, and AD, and PI. So method, we used the stimuli and questionnaire, and we reviewed award-winning ads from Clio Awards, New Festival, and in this process we looked at the format of the ad, length of the ad, and production and display quality, product category, availability of the ads on YouTube, so they download the ad and create the stimuli, and also the language as the research participants that we recruited or living in the US. And in this process, 5 ads were selected: Amazon Alexa, Doritos, and Heineken, Hyundai Sonata, and Samsung ad. And as for media context, TV, drama, movie, sports, and medical related contents, and animal related contents were selected because they were generating different levels of the media context dimensions that we were looking at. So they're like cognitive involvement, affective involvement, among social spaces and so on. And then after watching the stimuli, the research participants were asked to answer the questions on media and ad congruency. They were asked to answer the questions on these scales. So media and ad congruency, cognitive involvement, effective involvement, arousal, and attention, and suspense and valence. And I included the prominent and primary item of the scale, the items used to measure the scale in the parentheses. So you can see that the ad matches the video was used to measure media and ad congruency. The research participants also was asked to answer the questions on ad creativity and attitude toward the ad, attitude toward the brand, and PI. Data was collected using Amazon Network and Qualtrics, and research qualified research participants received $1.80. The responses from 527 research participants were used for data analysis. 53% were male, and the mean age was 41. 78% or 9% were white or Asian, and 23% had previous ad exposure. So about 23% have seen the ad before. And the brand familiarity was 5.3 on a 1 through 7 point scale, liquid type scale. And then 55% have used tried the product advertising ad. So prior to hypothesis testing, we did a CFA, confirmatory factor analysis. To evaluate the model fit, we looked at the chi-square, degrees of freedom, CFI, IFI, TMI, RSNA, SRMR, and the fit indices for the intro model was not that good, so we went through the model re-specification, and we examined the factor loadings, MI scores, and also conducted the convergent and discriminant validity checks, and one of the dimension, suspense time 2, was not confirmed. And 10 items from the rest of the variables were deleted. And this is the result. So I reported the beta coefficient, the standardized
made a presence above the arrow or next to the arrow, and our spheres are reported above the rectangle letter shape. So you can see the results. So that's for among several different media contexts, media and edge congruency and attention and affective involvement improved at creativity, meaning the when consumers or when the ad is inserted in the similar media context, or when consumers or media users were paying attention to the media content, or when they were kind of resonating with the media content, or kind of feeling the seeing the relevance to them, they were more likely to see the ad more creatively or evaluate the ad more creative ways. And as you can see here, cognitive involvement negatively affected the creativity. That's one interesting thing. And ad creativity improved toward the end, and A ad toward the end improved AB and PI. So this is the result of hypothesis testing. So H1A was supported, and H1B was partially supported. So there was no direct effect from the media and ad congruency on A ad, but there was indirect effect through ad creativity. And H2A was partially supported. Attention, effective involvement improved ad creativity, but cognitive involvement decreased ad creativity. And as for H2B, it was partially supported. Attention improved AED, both directly or indirectly. But effective involvement decreased AED, but indirect effect through ad creativity was positive. Cognitive involvement had indirect effect on AED through ad creativity, but the direction was negative. H3A, looking at the relationship between valence and creativity and AED, both hypotheses, H3 was failed to support. And H4, ad creativity, looking at the relationship between ad creativity and AED, it was supported. And H5 was supported as well. So basically, it was this is the summary of this. This model. So, as I mentioned before, this study was conducted to address some of the limitations of this research topic area. And one of the contributions of this study is that several dimensions of media context were examined at the same time. And among the several media contexts, media and ad congruency leveraged ad creativity strongest. And ad creativity was examined in this study. And the person leveraged ad creativity increased ad attitudes. And also, the subsequent influence from the attitude toward the ad to attitude toward the brand and to purchase intention was once again confirmed. One of the limitations of this study is that only 5 ads and contexts were used, as there are a number of different media contexts and ads, and creative ads are available. The future research might consider looking at the different type of ads and media contexts. In this study, arousal induced by media contexts was not a significant predictor of ad creativity and ad, and also the person level of suspense was not confirmed in the CFA. So at this point, I don't want to conclude these two are not that important, even though in the meta-analysis and systematic review kind of supported these findings. But at the same time, previous researchers were saying that in the lab testing or in the research context, it is hard to generate the right or realistic level of arousal or suspense. So future researchers might want to look at the different way or find the different ways to measure arousal or suspense and test this as well.
That's all. 네, 안녕하세요. 저는 서준상입니다. 저는 리더십 스토어 매니저, 마케팅이고 이게 거의 한 3년여에 걸쳐서 많은 팀들을 시작하고 발표를 하고 먼저 이게 제 발표 목차고요. 이 목표 이론적 데이터 알고리즘 모델링 리서치 업 투 디스 포인트 앤 퓨처 플랜 매니저 어플리케이션 다 알지만 인플루언스 마케팅은 매우 중요하죠. 그리고 그렇다면 우리의 메이저 컨설 리서처나 마케터로서의 메이저 컨설 어떻게 인플루언스 마케팅 국가적으로 할 수 있나 이게 가장 큰 패션이었어요. 좋은 방법을 만들 수 있겠습니까? 다 알려주십시오. 그럼 어떻게 좋은 방법을 만들 수 있을까요? 저는 여기서 프리베스 컬처에서 더 많은 소비자 반응을 이끌어내는 방법을 좋은 방법이라고 생각했습니다. 그렇다면 다음 것은 어떻게 좋은 방법을 만드는 것인가? 잘 만드는 것인가? 그래서 Advertising Creativity라는 굉장히 중요한 트렌드를 나가서 제가 이 문제, 정부 문제를 참고하기 시작했어요. To this point, 우리는 이제 소셜미디어 마케팅에 대해서 크게 네 가지 알고 있어요. 어떤 메시지를 받는가? 누구에게 메시지를 받는가? 어떤 경로를 받는가? 누가 누구에게 메시지를 받는가? 크게 이렇게 클래스피케이션 하셨는데 저는 어떤 메시지, 특히 크리에이티브, 창의적인 광고 메시지에 대해서 집중하겠습니다. TV 학습 되게 중요합니다. 제가 2018년 마케팅 사이언스 컨퍼런스에서 10대 다니버가 실현을 했었는데 딥러닝 그리고 내추럴러닝 프로세스를 위해서 키워드를 입력할 경우 6초 만에 2만 명의 광고를 자동으로 생산하는 걸 실현했습니다. 그리고 그들은 AI로 광고 생산 사업 페이지에서 매치 시킨 다음에 효과가 굉장히 상품 조회수가 100%로 증가하고 세일즈도 전화가 되고 그런 걸 볼 수 있었어요. 그래서 이게 진짜 제일 많은 AI가 필요한 샵이고요. 그렇다면 이걸 우리가 이용해서 알고리즘이 소비자 반응을 예측하게 만드는 건 어떨까? 물론 우리가 하나의 크리에이티비티 지침 이게 저의 리서치 컨셉. 그렇다면 AI가 유튜브 동영상 추천 맞춤 대응 세상 그 당연히 다 잘할 수 있어요. 그렇다면 이제 마지막 남은 인간의 영역이라고 소개해 보면 창의적 방법을 만들어요. 창의성은 과연 할 수 있을까요? 여기에 대해서 이제 시작해보면 탐구를 시작했습니다. 그래서 여기 우리랑 만나서 2018년에 제가 이것으로 대화를 하고 현재 마케팅 사이언스 에디터이신 분이 말하기를 할 수 있다. 어떻게? 그냥 typical deep learning, machine learning process를 따라가면 우리 심지어 인간이 신의 영역 또는 인간의 영역이라고 할 수 있는 창의적인 부분도 만들 수 있다라고 얘기했었어요. 그래서 수많은 기존의 소설 텍스트들을 대부분의 프로세스를 거쳐서 조합을 통해 새로운 문장을 생산했었어요. 이렇게 소설을 썼어요. 그렇다면 우리가 기존의 창의적인 방법을 많이 기입했다. 아주 많이 모아서 특징들을 추출한 다음에 모델을 생성하고 그렇다면 새로운 광고 마케팅 이미지를 모델에 넣어보면 이게 과연 효과가 있을 것 같습니다. 크리에이티브한 거 아닌가요? 우리가 알 수 있지 않을까? 이렇게 해서 저희 리서치가 시작되었습니다. 저는 크리에이티비티에 집중해서 보게 됐고요. 앞서 발표하신 것 교수님 말씀대로 굉장히 중요합니다. 일반적으로 미국 소비자들은 하루에 5천 개 이상의 마케팅 메시지를 주신다고 하고 심지어 아침을 먹기 전에 500개 정도 브랜드 메시지를 주십니다. 당연히 저희가 하자마자 이메일 보고 소셜미디어 같은 거 광고하고 그래서 옛날부터 이제 마케터들이나 광고업자들이 말하기를 어떻게 우리가 브랜드를 차별할 수 있어? 창의적인 메시지 만들자. 창의적인 이미지 사용하자. 그래서 우리가 지금까지 알고 있는 게 디센서 프레이티비티 그리고 더 중요한 게 크리에이티비티의 결과입니다. 대학 positive effect, high speed of ad processing, and it's for the advertisements, favorable to brand, screen vision. 이것들이 출연을 무대에 왔었어요. 그래서 저는 요즘 다시 약간 91년에도 Accessibility and Diagnosis Framework 이론적 배경을 들어서 우리가 정보를 도출했을 때 접근 가능한 정보를 먼저 사용해서 평가와 의미를 부여하고 이게 가능하지 않을 때는 진화적 정보를 이제 유전한다. 이게 이 Accessibility and Diagnosis Framework의 기본 이제 선신인데 저는 이렇게 인지적 측면과 정보적 측면을 나눴어요. 인지적 측면 기존 논의에서 말하는 novelty, 그리고 더 중요하게 제가 이번 논의에서 집중하고 싶은 것은
똑같은 말이죠. 이게 마침 또 어떤 교수님 결과 굉장히 잘 맞아 떨어지는데요. 특히 우리 남자들은 크리에이티비티 그리고 브랜드 경영, 브랜드 프로미스 이 세 가지 디멘션에 집중하고 있습니다. 먼저 데이터를 뭐 이렇게 데이터셋을 드리겠습니다. 먼저 타겟 네트워크를 이용해서 뭐 해보죠. 그래서 각 인터 브랜드 백리스트를 먼저 정하고 거기에 아까 망위식의 창의적인 방법을 다운받았습니다. 그거에 비하여 그리고 광미의 일반 광고를 다운받았고 물론 B2B 컨텍스트는 제외했습니다. 시스코입니다. 그런 다음에 가장 큰 문제가 화야디 광고이지만 다 다르십니다. 거기서부터 첫 번째 이제 문제 분석입니다. 사람들이 보면 당연히 다른 줄 알죠. 예를 들어서 그 세 가지 이미지는 당연히 다른 겁니다. 근데 실제로 기계를 학습하는 데 있어서 굉장히 어려운 것입니다. 왜냐하면 뭐 요즘 인터넷에 많이 들어오는 푸드이랑 치킨, 그러니까 컴퓨터 중에 굉장히 힘든 분들이고 그리고 테슬라 이전 앞에서 네 발로 사람을 키면 개로 인식한다든지 이런 문제들이 있는데 뉴메리컬 포멀 디퍼런스라는 방법을 가리키는 이미지를 통해서 해시라는 방법을 사용해서 이렇게 200만 개의 이미지 중에서 뉴메리컬 같은 이미지를 분류하고 제어해서 이런 식으로 도움했습니다. 그 다음 프로세스는 이제 레이블 이제 데이터셋을 만들기 위해서 기도학습을 통해서 앵커들한테 각 이제 광고 창의성, 브랜드 품리스, 브랜드와 촉구에서 나온 단어들을 사용해가지고 이 이미지를 어떻게 느끼는지, 중요한 걸 그리는 건지, 예를 들면 ordinary, different, 이런 것들이 얼마나 사람들이 더 중요하게 여기는지 크리에이티브 다이렉터 판단이 1,000명의 창의자를 통해서 싱글 팩터 디자인으로 이렇게 구분해냈어요. 그 다음 브랜드 기도학습의 결과 여러 가지 단어를 뽑았고요. 그 다음에 포인트 와이파이를 이용해서 예를 들면 파워볼드를 2,000번 그래서 2,000개의 이미지를 각각 단어를 뽑았습니다. 그리고 이 버스 바탕으로 버튼 레고, 포지션 스틸 네트워크 그리고 베리에이션 업체인 포드를 위해서 창의적인 광고 이미지 판별 모델을 개발했습니다. 더 디테일한 스펙하고 저 결과만 브리프하게 말씀드리면 창의적인 이미지는 optimal combination of higher level of truth of novelty and the average level of quality. 이것들이 상대했을 때 우리는 기계를 창의적인 방법으로 판단하고 모델 정확도는 82% 정도 상당히 높습니다. 물론 사람 전문가들, 예를 들어서 크리에이티브를 많이 하시는 분들, 학생적인 분들, 당연히 100% 정도 하지만 저 이 머신러닝의 이점은 사람들의 리소스와 에포트, 기계의 리소스가 훨씬 중요합니다. 기계를 최소화하는 그런 측면에서 이제 노버티 이외에도 정서적 측면, 트랙트다미션, 프로미스 같은 것을 활용해서 우리가 이 광고가 과연 크리에이티브한가 아닌가를 짚을 수 있다는 것입니다. 그래서 이 알고리즘이 찾아낸 창의적인 방법 물론 아니라고 말씀하시는 on average, 사람들의 평가 또는 알고리즘을 찾아내는 창의적인 방법. 이러한 요소가 얼마나 중요한가? 이게 사실 더 중요하죠. 푸니스 어가 중요하다는 게, 그건 이제 논문별로 밝혀졌어. 그렇다면, 어떻게 창의적인 방법을 만들어내는지. 지금까지 우리 학생들은 이 질문에 대답하지 못했어. 그냥 이미지가 있으면 이게 광고인가? 창의적인 방법이 아닌가? 이거를 퍼센티지 클래스피케이션 하는데, 했다면 이제는 explainable AI 시대가 와서 household words라는 방법이 등장해서 스탠퍼드 공작과 교수가 개발한 방법인데 이 decision tree를 타서 내려오면 우리가 RSK라는 판정입니다. 우리가 이제 어떤 요소가 광고의 창의성 이미지를 판단하는 데 있어서 얼마나 고려할 수 있는지 여기까지 말해 드렸습니다. 현재 지금 estimation 진행 중에서 프로미스 중에 어떤 요소가 색깔을 RGB 계열과 어떤 사물에 들어간 이미지를 사용했을까요? 사용자들이 느끼는 창의성 정도가 몇 퍼센트씩이나 끝까지 갈 수 있는 모델을 지금 개발하겠습니다. 매니저 인플레이케이션, 광고 창의성 판단, 창의성 판단 모델, 질문자들이 광고 이미지, 비디오 선택했어서 모델의 이미지 비디오를 업로드하면 어느 정도 창의성이 있는 광고인지, 뉴메리컬리, 그리고 사이언티피케이션 측 반응 모델을 개발 중이고,
음원이 퍼블리시되면 그 깃허브에, 깃허브에 업로드하면 이제 신문대로 다운받아서 이 이미지를 봤을 때 과연 이 창의 성능 같은 거가 깔끔해지죠. 이렇게 해서 실제 캠페인을 진행하기 전에 할 수 있게 만든 모델을 개발했습니다. 그리고 다음 단계의 연구는 이제 제가 발달과 개발을 대학을 대학을 하고 있습니다. 인플루언서 마케팅 콘텐츠 분석을 적용시키려고 합니다. 왜 인플루언서 마케팅이냐? 이미지와 텍스트, 비디오를 입고 포용 데스템을 인터넷 인터랙션을 하고 있습니다. 예를 들면 포스 스페이스 포럼 뷰티 인플루언서인데 텍스트가 여러 가지가 있죠. Hello everyone. I'm going to share with you. Hello. influencer 입장에서 어떻게 행동하고 어떤 표정, 어떤 말을 해야
저까지 떠맡게 됐는데 한번 열심히 설명해 보겠습니다. 여기 계신 모든 여러분, 광고나 아니면 마케팅학과 관련 교수님들이시니까 당연히 여기 있는 사람들이 누군지 알 거, 아시겠죠? 예. 예. 네, 제 연구 주제는 Virtual Influencer입니다. 네, Virtual Influencer는 실제로 젠지들에게 엄청나게 호응을 많이 받고 있고 최근에는 많은 브랜드들이랑 협업을 하면서 새로운 마케팅 툴로 부각되고 있습니다. 그래서 제 연구는 Virtual Influencer의 공식 인스타그램에서 댓글 연구를 통해서 사람들이 이 Virtual Influencer에 대해서 어떤 감정을 보이는지에 대해서 알아보고자 합니다. 그리고 Virtual Influencer가 정말 많이 있는데 그 중에서도 릴 미쿠엘라가 지금 세계적으로 가장 유명한 Virtual Influencer고 실제로 2019년에 타임에서 인터넷에서 가장 영향력 있는 20인 중에 한 명으로 뽑을 정도로 많은 브랜드들과 사실 협업을 하고 있고 이게 한 3일 전 스크린샷인데 보시면은 이게 남자친구인데요. 남자친구랑 찍은 사진이 많고 혼자 찍은 사진들도 있고 브랜드 이렇게 지방시 같은 큰 브랜드를 같이 협업을 하는 사진도 있고 포스트도 있습니다. 근데 여러분 혹시 Virtual Influencer가 스캔들에서 프리하다고 느끼신 분이 있으신가요? 근데 릴 미쿠엘라로 보면은 절대 그렇지 않습니다. 물론 자기 노출을 통해서 더 인간다운 Virtual Influencer, Virtual이 아닌 인간다움으로 뛰어넘으려고 여러 쉽게 말하면 관종 같은 행위를 많이 했는데 이것은 패션 모델 지지 하디드와 같이 큐얼베이팅으로 캘빈 클라인 광고를 찍다가 이런 식으로 벨라 하디드 이분은 퀴어가 아니라 이성애자고 그리고 릴 미쿠엘라는 자신이 바이섹슈얼이라고 표현을 하고 있는데 여러 사람들에게 안 좋은 반응을 얻었습니다. 그리고 또한 섹슈얼 어설트까지 당했다고 이렇게 트위터에 털어놓는 걸로 실제로 피해자들에게 엄청난 울분을 샀고 여기 잠깐 보시다시피 안 좋은 반응을 얻었습니다. 그리고 Virtual Influencer 하면은 여러 스터디들이 언캐니벨이라는 theory를 쓰는데요. 솔직히 이렇게 가상의 인간을 보시면은 여러분들은 어떤 생각? 이게 보시면은 저 빨간색 위쪽에 있는 게 파지티브이고 밑에 있는 선이 그래프가 네게티브인데 파지티브는 솔직히 기울기가 별로 차이가 없고 네게티브 보시면은 이게 중간으로 갈수록 유출해지는 거거든요. 여기 0이 여기 가운데 있고 그래서 보시면 여기 차이를 보실 수 있습니다. VI 혼자 있을 때 VI 휴먼 이렇게 있을 때 예, VI가 있을 때 네거티브, VI 혼자 있을 때 중간, VI 휴먼 있을 때는 좀 더 뉴트럴해져서 네거티브 센티멘트가 약간 더 뉴트럴하게 가는 거를 볼 수 있습니다. 그리고 이거는 그냥 재미로 보시라고 가지고 온 건데요. VI와 VI 휴먼 같이 있는 두 가지 조건을 비교했을 때 코멘트에 있는 그런 단어들을 많이 나오는 단어들을 모아봤습니다. 그래서 VI에 혼자 있을 때는 여기 들어가 셔츠, 워터, 그리고 파이어, 트라이테이스, 메모리, 멀메이스 이런 식으로 있었고 VI 휴먼으로 보시면은 프렌드, 컨퓨즈, 오마이갓 Amazed, follower, confused. Confused가 많이 찢었어. 예. 보시면은 사람들이 VI 휴먼 같이 있는 거가 뭔가 더,
더 놀랐고 실제로 그 사람 소비자들도 VR이라구요. 사람 몸에 얼굴 씌운 거다 이걸 알고 있으면서도 진짜 직접적으로 사람들과 인터랙팅하는 포스트를 봤을 때 훨씬 더 좋아하는 거를 보실 수 있습니다. 이것은 VI와 VI 휴먼 포스트 아까 전처럼 두 가지를 이렇게 나눠서 본 건데 네, VI 휴먼 보시면 네. 하트, 뭐 이모티콘 많이 나오고 예, 조금 더 파지티브한 걸로 보실 수 있습니다. 네, 그래서 So what? 퀘스천입니다. 그래서 저희의 exploratory 이런 스터디 이게 원이었고 제가 2는 제 expertise and experiment로 할까 합니다. 그래서 실제로 그렇게 VI 혼자 있을 때 VI 휴먼 같이 있을 때에서 광고 효과가 정말 그 파지티브 감정이 정말 광고 프로덕까지 전이되는지를 제가 실험으로 한번 보고자 합니다. 네, 그래서 결론적으로 말씀드리면 버추얼 인플루언서가 그냥 유행 시기적인 유행인가 그건 저도 잘 모르겠습니다. 근데 사람들과 같이 실제 인플루언서 아니면 그냥 실제 사람들과 같이 포스팅에 있을 때는 더 긍정적인 것을 볼 수 있었고 만약에 브랜드 입장에서 프로모션 진행한다면 이렇게 같이 쓰는 것도 좋은 것이라고 생각합니다. 네, 경청해 주세요. 네, 안녕하세요. 장승모입니다. 네, 저는 보스턴 칼리지의 부교수로 있습니다. 만나서 너무 반갑습니다. 제목은 AI가 잘못됐을 때, AI 디시전으로부터 사람들이 절망했을 때, 잘 될 때는 다 문제가 없죠. 근데 실패했을 때 사람들이 어떻게, 얼마나 더 실망하고 어떤 이유로 실망하고 네, 그런 메커니즘을 밝히는 연구인데요. 연구 콘테스트 자체가 직접적으로 광고 안에서 되진 않았지만 AI를 이해하는 데 큰 도움이 될 거라고 생각하고 연구를 발표하도록 합니다. 너무나 많은 사람들이, 전문가들이 해왔던 결정들이 이제 AI가 하고 있습니다. 너무 잘 알겠지만 우리가 보는 정보들, 엔터테인먼트, 그리고 뭐 게임, 번역 그런 거는 기본이고 이제 사람들 사이에서 누구와 매칭이 되고 어떤 친구와 이제 연결이 되고 그리고 미국에서는 이제 폴리스들 제한된 인력을 어떤 코너에 동네에 보내야 효율적으로 범죄를 막을 수 있는지 그래서 AI가 지시를 합니다. 어디 폴리스 가야 어디로 가서 크라임을 방지해라. 조금 연식이 되신 마이너리티 리포트라는 영화를 생각하시면 될 것 같고요. 근데 그것뿐만 아니라 이제 보다 하이 스택 디시전스 그러니까 메디컬 디시전, 파이낸셜 디시전, 칼리지 어드미션, 잡 인터뷰, 리더 디시전 우리 인생에 너무나도 중요한 정말 중요한 이런 결정들을 점점 더 AI들이 하고 있습니다. 이미 칼리지 어드미션의 잡 인터뷰의 서류 전형 같은 거는 미국에서는 거의 AI가 담당을 하고 있고 뭐 파이낸셜 디시전 같은 렌트, 무기지 이런 것들은 이제 거의 다 AI가 거르고 있는 형태입니다. 다 좋은데 잘못됐으면 어떡하냐 이제 그게 저의 이 연구 주제인데 이제 예를 들어서 뭐 self-driving technology 같은 경우도 되게 잘 하고 있는데 사고가 났을 때 어떡하냐 그런 것 때문에 굉장히 이제 늦어지고 있고 많은 사람들이 주목하고 있는 부분이죠. 그리고 노토리어스 유명한 카흐네만의 이제 노벨 받은 프로스펙트 디오리의 로스 오버션처럼 네가티브 이벤트가 똑같은 만큼의 그 네가티브 그 양의 이벤트라도 사람들이 파저티브 얻는 것보다 훨씬 더 심각하게 받아들입니다. 그거는 뭐 너무 잘 알다시피 예를 들어서 라스베가스에서 갬블 했는데 100불 벌었을 때 기쁜 것보다 100불 잃었으면 훨씬 괴롭습니다. 당장 내년에 우리 샐러리가 10% 오르면 조금 기쁜데 10% 떨어진다고 생각하면 굉장히 열받죠. 그리고 저도 그렇지만 요즘 금융시장이 좋지 않은데 많이 보셨을 때 기쁘셨겠지만 지금 잃으실 때 훨씬 더 괴로워질 거라고 생각이 들어요. 그래서 이 연구의 중요성 실패했을 때 얼마나 사람들이 더 크게 반응하기 때문에 그것을 어떻게 알고 있느냐, 이해하느냐,
거기 초점이 있습니다. 근데 이런 연구들은 휴먼과 AI를 많이 비교를 해봤어요. 뭐를 더 prefer하냐 아니면 뭐를 더 믿느냐. 근데 뭐 현재까지 파인딩들은 믹스돼요. 어떨 때는 휴먼을 더 트러스트하기도 하고 어떨 때는 AI를 트러스트하기도 하고, 그래서 어떨 때는 AI 어플리케이션을 하고 AI는 보통 일관적이고 프로그램 된 대로 행동하고 그나마 뉴트럴할 것 같고 객관적일 것 같고 그런 믿음 때문에 더 선호하는 경우도 있고, 그렇지 않다, AI가 사람들이 하는 그런 복잡다단함을 어떻게 이해하겠느냐, 또는 이모셔널 리스폰스를 어떻게 하겠느냐, 책임 소재를 어떻게 할 것이냐, 이런 여러 가지 이유들 때문에 AI를 거부하기도 합니다. 그래서 믹스드인데 이 발표는 AI냐 휴먼을 선호하냐 그 문제는 아니고, AI가 휴먼을 선호하거나 트러스트 한다면 어떤 이유에 의해서, 어떤 사이코로지컬 메커니즘에 의해서 사람들이 그런 결과에 이르게 되느냐, 그래서 미디에이팅 프린시플에 대해서 연구하는 것이고요. 그래서 두 가지 메커니즘을 저희가 가설을 제시해봤는데, 첫 번째는 한 가지 가장 중요한 메커니즘이 AI는 퍼펙트하다, 퍼펙트 스킨 같은 거예요. 그러니까 AI는 늘 프로그램 짜여진 대로 일관적인 퍼포먼스를 행동할 것이다 라는 믿음. 이제 여기 첫 번째 부분은 머신 휴리스틱스라고 나오는데, 휴리스틱스는 이제 멘탈 쇼컷이죠. 어떤 거를 깊게 알기보다는 겉으로 나와지는 어떤 걸 보고 그거에 대해서 판단을 하는 것이죠. 그러니까 뭐 인터퍼스널 릴레이션십에서는 뭐 남자다, 여자다, 그러니까 실제 인터랙션의 퀄리티나 그런 것보다는 제가 남자였다, 뭐 제가 몇 살이었다, 제가 뭐 미국에서 태어났다, 아니면 문신이 있다, 이런 몇 가지 힌트를 통해서 그 인터랙션을 평가를 하는 겁니다. 실제 퀄리티가 아니라. 그래서 이제 머신 휴리스틱스가 뭐냐면, 이제 혹시 모르시는 분들에게 얘기를 드리면, 이제 AI랑 인터랙션을 했을 때 실제 AI와의 인터랙션이 얼마나 좋았냐, 기뻤냐, 만족스러웠냐, 그걸 가지고 평가를 하는 게 아니라 AI였다는 사실, 내가 인터랙션을 했던 사람이 AI였지, 그것에 기반한 어떤 스테레오타이프라는 생각에 의해서 평가를 하는 겁니다. 그러니까 실제 그 퀄리티와 아웃컴이 어떻든 간에 나는 AI와 인터랙션을 했기 때문에 그 결과는 objective하고 neutral하고 프로그램도 되어 있을 거고 비교적 consistent 했을 것이다, 인간과 인터랙션 했던 것에 비해서. 이제 그런 중간의 믿음, 그것이 하나의 중요한 미데이팅 메커니즘의 하나라고 본 거고요. 근데 제가 좀 전에 말씀드렸을 때 어떨 때는 AI를 싫어하고 어떨 때는 좋아한다고 했는데, 제가 theorize 하는 방법은 한 것은 처음에는 AI의 그런 퍼포먼스에 대한 기대감이 있어요. 일관적으로 똑부러지게 정확하게 오브젝티브하게 뭔가 퍼포먼스를 할 것이다, 이제 그런 믿음이 있는데, 만약에 실패를 맛볼 경우에 AI와의 인터랙션 한 후에 굉장히 실망이, 절망이 큽니다. 그러니까 과도한 절망을 하는 거예요. AI가 그렇게 오브젝티브하게 컨시스턴하게 퍼포먼스를 할 거라 기대했는데 그 기대가 실제 경험에 의해서 무너졌을 때 굉장히 AI에 대한 과도한 실망, 그래서 그걸 통해서 이제 AI를 평가하게 된다. 그래서 첫 번째 가설은 AI와 인터랙션을 했을 때 AI와 인터랙션에 대해서 보다 컨시스턴트 퍼포먼스를 기대를 할 것이고, 근데 그게 실패로 이어졌을 때 보다 절망적인, 보다 더 안 좋은 그런 평가를 내릴 것이다. 두 번째 메커니즘은 attribution theory의 그 사이코로지에 많이 나오는 theory, 거기서 한 것인데, 이제 controllability가 responsibility로 가는 겁니다. 그러니까 AI가 어떤 결과에 대해서 더 많은 책임, 컨트롤을 가지고 있다고 생각이 들면 AI를 더 블레임하는 거고요. AI가 실패를 했지만 AI의 문제라기보다는 AI를 만든 사람, 혹은 AI를 쓴 사람, 혹은 AI를 도입한 사람이 문제다, 그럼 이제 직접적으로 AI를 블레임한, AI의 컨트롤러빌리티를 믿다기보다는 AI를 만든 그 뒤에 있는 사람들의 컨트롤러빌리티를 점검했을 때 이제 AI에 대한 직접적인 블레임이 떨어진다, 이제 그 내용입니다.
그래서 디자인을 이렇게 보여드리면 이쪽부터 보시면 AI와 인터랙션을 한 후 AI와의 페일리어를 겪었을 때 이제 실험 방법은 사람들이 AI 엑스퍼트와 인터랙션한 다음에 어떤 큰 페일리어를 겪은 거를 본 다음에 이제 일어났는데 그 이그젬플은 바로 다음 슬라이드에 보여드리겠습니다. 그러니까 AI의 페일리어를 느낀 다음에 사람들은 컨시스턴 퍼포먼스에 대해서 마이너스 실망을 합니다. 그리고 실망을 하면 페어니스에 대해서 또 마이너스. 그러니까 컨시스턴하게 퍼포먼스를 믿어 플러스가 됐으면 이제 페어니스 이밸리에이션에서도 같이 플러스가 되고 이제 컨시스턴 퍼포먼스에서 마이너스를 하면 이제 페어니스에 대해서도 마이너스로 이제 똑같이 가는 것이고 페일리어 또 두 번째 메커니즘은 AI와 페일리어를 경험했을 때 AI가 휴먼에 비해서는 컨트롤러빌리티가 좀 적다. 아무래도 휴먼은 풀 컨트롤 가지고 있지만 AI는 어떤 다른 그런 패턴들도 많이 작용했을 것이라고 보고 컨트롤러빌리티를 적게 판단하면 그만큼 블레임을 덜 합니다. 그래서 이거는 마이너스. 어떤 이그샘플을 썼는지 잠시 보여드리면 메디컬 리걸 시나리오를 썼는데 이제 예를 들어서 이거 리걸 시나리오인데 네가 로스쿨 이제 소송을 하는데 소송에서 지면 $500,000 이렇게 되는데 인간 12명 배심원이 너를 이제 유죄라고 판단한 경우와 AI 로봇 주리가 너를 유죄라고 판단한 경우 이렇게 두 컨디션으로 휴먼 vs AI 컨디션으로 나눠서 있고 메디칼 같은 경우도 휴먼 닥터가 시키는 대로 서저리를 했더니 실패를 한 경우와 AI 닥터가 시키는 대로 서저리를 했더니 실패한 경우 이렇게 페일리어 example를 썼습니다. 그래서 뭐 메저는 지금 fairness 최종 아웃컴 밸류고 중간 밸류로 두 가지가 얼마나 컨시스턴하게 퍼포먼스를 했냐는 믿음 그리고 퍼시브 컨트롤러빌리티를 이제 매절했고요. 결과를 말씀드리면 토털 이펙트 여기 테이블의 첫 번째 보면 토털 이펙트는 뭐냐면 이제 휴먼 vs AI에 대한 토털 이펙트가 지금 마이너스 0.44인데 이 뜻은 뭐냐면 휴먼을 더 선호했다. 전체적으로 최종적으로 휴먼을 더 선호했다는 토털 이펙트인데 이 연구의 초점은 AI냐 휴먼이냐 이건 아니고 이제 메커니즘을 보는 것이라서 이 두 개가 메커니즘 이때 컨트롤러빌리티랑 퍼시브 컨시스턴 퍼포먼스가 두 가지 메커니즘인데 컨트롤러빌리티의 경우에는 플러스 그리고 퍼시브 컨시스턴 퍼포먼스는 마이너스인데 이게 무슨 뜻이냐면 예상한 대로 사람들이 AI를 컨트롤러빌리티가 적다고 생각을 했고 AI가 사람에 비해서 적게 컨트롤러빌리티를 가진다. 그래서 비교적 덜 벌을 줬다. 이제 그게 컨트롤러빌리티의 결과입니다. AI뿐만 아니라 AI를 쓴 다른 오버니제이션 뭐 이런 사람들도 죄가 있을 테니 AI에게만 순전히 죄를 물 수는 없다. 이런 내용이고 두 번째는 이제 퍼펙트 스킴이 바이올레이트 됐을 때 그러니까 AI를 썼는데 AI가 컨시스턴하지 않음을 느꼈을 때 AI에 대해서 굉장히 나쁜 평가를 내렸다. 사람에게 내린 평가보다 더 나쁘게 평가를 내렸다는 뜻이에요. 자, 두 번째 스터디를 짧게 말씀을 드리면 이제 컨트롤러빌리티에 대해서는 사이콜로지에서 많이 이론이 있는데 이 Perceived Consistent Performance 이 점에 대해서 실망을 하고 그로 인해서 더 AI에게 나쁜 평가를 내린다. 이거에 대해서는 많이 연구가 없기 때문에 좀 더 직접적으로 뭔가 매니플레이션 해가지고 커저리티를 보려고 했습니다. 어떻게 매니플레이션 했냐면 아까랑 비슷한데 AI하고 휴먼 에이전트 페일리어를 겪는데 한 컨디션에서는 기본적으로 그 어떤 결정이 거의 100%
100% 성공할 거라고 믿었는데 AI랑 했더니 실패해버린 거. 그러니까 다른 사람들이 거의 다 너는 뭐 수술을 성공할 거야 라는 기대치가 있었는데 AI를 믿고 수술했더니 실패를 했습니다. 그게 violation of high expectation 컨디션이고요. low expectation violation 그룹은 수술 성공 가능성이 50-50 뭐 이렇게 그렇게 높지 않은 상태에서 AI랑 서치를 했는데 실패했다. 그 차이를 보는 겁니다. 그리고 역시 여기서도 human versus AI가 두 가지가 있었고요. 그래서 이건 example인데 여기서는 job interview example라고 legal case를 컨텍스트로 썼는데 이제 네가 이 곳에 지원을 하면 97% 성공을 한다고 한 시츄에이션인데 그 인터뷰가 AI였다. 근데 알고 보니 떨어졌다. 그리고 다른 컨디션은 애초에 네가 붙을 확률이 한 50%밖에 없었는데 인터뷰가 AI였는데 또는 휴먼이었는데 떨어졌다. 그래서 레저를 넘어가고 이제 결론을 그냥 설명을 드리면 이제 어차피 오른쪽 future intention use는 비슷해요. 그러니까 왼쪽 거 fairness만 설명을 드리겠습니다. 휴먼은 보시면 맨 이쪽에 노란색 black bar을 보시면 거의 똑같아요. 이게 무슨 뜻이냐면 애초에 네가 인터뷰에서 성공해서 잡을 얻을 확률이 50%였던 간에 97%였던 간에 휴먼 인터뷰한테서 떨어지면 이후에 그 휴먼 인터뷰의 디시전이 얼마나 빼어나냐고 느꼈을 그 이벨루에이션에서 별 차이가 없습니다. 그러니까 애초에 기대값과 기대값이 높았냐 낮았냐가 이후에 그 휴먼 인터뷰의 디시전 페어리스를 평가하는 데 차이가 없었어요. 그런데 AI가 인터뷰였을 때는 익스펙테이션이 낮았을 때는 괜찮았어요. 이게 블랙인데 근데 익스펙테이션이 높았을 때 그러니까 네가 97% 그 잡을 붙거나 97% 로스를 이기거나 97% 수술이 성공한다고 생각을 그러니까 거의 될 거라고 믿고 있었는데 AI랑 했더니 실패했다. 그러면 AI에 대한 이후 평가가 굉장히 박해집니다. 왜냐하면 AI에 대해서 우리가 기본적으로 가지는 생각이 AI는 컨시스턴하고 프로그램도 되고 그런대로 애큐리트하고 오브젝티브하게 잘할 것이라는 믿음이 있었는데 그 믿음이 박살나버렸을 때 AI에 대해서 굉장히 박한 평가가 내려지게 되는 것입니다. 네, 그것이 이제 연구의 핵심 내용이고요. 네, 그래서 뭐 디스커션은 여기 써놓은 거는 방금 말씀드린 결과 두 가지 패스를 통해서 두 가지 심리학적인 패스를 통해서 AI와 AI에 대해서 휴먼만 얼마나 다르게 박하거나 좋은 평가를 내리게 되는데 이제 AI가 컨시스턴한 퍼포먼스를 보이지 않았을 때 굉장히 더 박한 평가, 안 좋은 평가를 내리게 되고 하지만 반면에 AI에게 좋은 평가를 내릴 수 있는 부분은 그나마 AI에게 사람들이 모든 평가를 전가하지 않는다. AI를 쓴 그 회사나 이제 다른 사람들에게도 평가를 전가하기 때문에 그 메커니즘에 대해서는 AI에 대해서 좀 더 제너러스한 평가를 내린다. 그 두 가지 패스가 있다는 게 이 연구의 테이크어웨이 포인트입니다. 감사합니다. 네, 안녕하세요. 저는 롤시스턴 대학의 근무하는 정묘정이라고 합니다. 오늘 이렇게 만나 뵙게 되는 것 같고요. 제가 오늘 발표할 연구는 저도 사실 광고학에 이렇게 딱 직결되는 연구는 아닌데 오늘 발표하신 분들 알고리즘 얘기 뭐 AI 얘기 말씀을 많이 하셔서 어느 정도 연관성이 있지 않을까 맞지는 블랙박스에서 세 나라에서 연구를 한 내용입니다. 다들 소셜미디어 많이 사용하시니까 소셜미디어 알고리즘이라는 용어 자체는 익숙하실 텐데요. 그게 뭔지를 어느 정도 이해하느냐는 별개로 그래서 우리가 뭐 페이스북을 이용하거나 인스타그램 아니면 다른 뭐 트위터나 이런 걸 이용을 하실 때 그런 경험이 다들 있으실 거예요. 내가 분명히 강조
구글에서 뭐를 검색을 했는데 이게 갑자기 페이스북에 막 메일에 막 뜬다, 아니면 무슨 광고가 뜬다든가, 아니면 이런 뉴스를 에 대해서 심지어는 얘기만 했는데 페이스북에 뜨는 그런 그 무서운 경험. 그래서 그런 경험들을 하실 때 이게 도대체 어떤 알고리즘 때문에 이런 게 뜨는 것인가 라는 궁금증을 한 번쯤은 가지셨을 텐데, 물론 이제 소셜미디어 알고리즘 현한 점도 있습니다. 우리가 관심을 가지고 있는 영역에 대해서, 분야에 대해서 어떻게 되면 좀 어떻게 보면 좀 그 특화된 좀 커스터마이즈 정보를 저희에게 보여준다는 장점은 있는데, 문제는 이 소셜미디어 알고리즘이라는 게 기본적으로 광고 수익을 극대화하기 위한 그런 방향으로 디자인이 되는 경향이 있어서, 그 말은 곧 이용자들이 조금이라도 더 많이 이 페이지에 머무르게 하는 게 가장 궁극적인 목적이 된다는 얘기거든요. 그러다 보면 조금 더 자극적인 정보, 좀 더 재미있는 정보, 신선한 정보, 근데 그게 결과적으로 미스인포메이션의 경우가 상당히 많다는 거죠. 그래서 가짜뉴스를 좀 더 확산시키는 그런 역할을 한다라는 지적이 제기가 되고 있습니다. 근데 이제 더 큰 문제는 뭐냐면, 여기 앉아 계시는 분들 뭐 마찬가지겠지만 알고리즘이 뭔가 이렇게 질문을 던졌을 때, 알고리즘이란 이거고 페이스북은 이런 이런 이러한 메커니즘을 통해서 너한테 정보를 보여주고, 이거를 명확하게 설명할 수 있는 사람은 사실 거의 없어요. 뭐 우리뿐 아니라 일반인뿐 아니라 심지어는 그런 분야에 근무를 하고 계시는 분들까지도 정확하게 이해를 하고 있는 사람이 생각보다 많지 않거든요. 특히 이용자 입장에서 더더욱 그렇고, 그래서 이게 이른바 블랙박스라고 할 정도로 알려진 바가 없어서 여기서부터 이제 문제가 시작이 된다고 봅니다. 그래서 그래서 이제 최근 들어서 알고리즘 어웨어니스라는 개념이 이제 많은 관심을 모으고 있는데요. 알고리즘 어웨어니스라는 거는 뭐 쉽게 얘기하면 사람들이 얼마나 이 알고리즘에 대해서 이해를 하고 있나, 어떻게 해서 이 정보가 어떤 방식으로 벌어져서 나한테 보여지는가를 정확히 이해를 하고 있는 정도, 그게 알고리즘 어웨어니스인데, 방금 말씀드린 그런 문제점들 때문에 많은 사람들이 알고리즘 어웨어니스가 좀 더 필요하다, 지금 현재 부족하다, 많은 사람들이 이해를 못하는데 이 이해도가 높아져야 된다라는 얘기를 많이 하고 있습니다. 그래서 실제로 그런 연구도 많았어요. 근데 이제 대부분의 연구는 지금 알고리즘 어웨어니스의 현황이 어떻게 되는가, 사람들이 어느 정도 알고리즘을 이해를 하고 있나 정도를 바라보게 살펴보는 데 많이 그쳤고, 결과적으로 알고리즘 어웨어니스가 올라가면 어떤 결과가 오는가, 그거에 대한 연구는 상당히 부족했습니다. 특히 그 제가 맨 처음에 말씀드렸던 문제점 중에 하나인 가짜뉴스, 이거를 막는 데 있어서 알고리즘 어웨어니스가 올라가는 게 과연 어떤 역할을 하는지에 대해서 실증적으로 바라본 연구가 별로 없었어요. 그래서 거기에서 이제 그런 문제의식에서 연구는 출발을 했습니다. 근데 그 문제를 이제 살펴보는 데 있어서 저는 이론적인 유형으로 많이들 알고 계시는 제3자 효과를 이용을 했거든요. 제3자 효과라는 건 길게 설명을 안 드려도 다들 아시겠지만, 이제 어떤 그 미디어에서 어떤 정보를 접할 때 나는 영향을 별로 안 받는데 남들이 많이 영향을 받을 것이라고 생각을 하는 거잖아요. 그런 생각이 결국은 그런 안 좋은 영향을 막기 위한 어떤 행동으로 나타난다. 그게 그 제3자 효과 이론인데, 특히 요즘 들어서 가짜뉴스와 관련돼서 제3자 효과를 이용한 그런 연구가 많이 있었어요. 그러면 알고리즘 어웨어니스와 제3자 효과는 어떤 관계가 있을까요? 일단은 제3자 효과라는 게 결국은 나는 영향을 별로 안 받는데 남들이 영향을 많이 받는다, 그것은 곧 어떤 셀프 에스팀, 자기 스스로를 좀 높이는 그런 사고방식과 남들은 나보다 못하다라는, 그게 이제 기본 그 근저에 깔려있는 인식이라고 보고 있는데, 그런 인식을 가져오는 데 있어서 중요한 요소 중에 하나가 얼마나 지식이 많은가, 아니면 이해도가 얼마나 높은가, 그래서 이른바 날리지나 아니면 어웨어니스 같은 거, 그게 중요한 팩터가 될 수 있다는 연구가 기존에도 많이 있었거든요. 그렇다면 알고리즘 어웨어니스라는 것 결국은 제3자 효과하고 연결을 할 수 있지 않을까. 가령 내가 알고리즘이 어떻게 작동하는지 이해를 많이 하고 있는 사람은 나는 이해를 하니까 이 소셜미디어 상에 뜨는 가짜뉴스 영향을 별로 받지 않을 거야. 그런데 남들은 잘 모를 것이다, 그래서 남들은 영향을 받을 것이다, 이렇게 바라볼 수 있지 않을까라는 데서 이 연구가 시작이 됐습니다. 그리고 제3자 효과에서는 그런 생각을 하면 결국은 행동으로 나타나는다는 건데, 그동안은 뭐 많이들 아시겠지만 센서십이라든지 뭐 검열을 더 많이 하자든지 그런 식으로 얘기를 많이 했지만, 또 다른 행동도 있을 수 있잖아요. 예를 들면 이거 잘못된 정보야 라고 코멘트를 남긴다든지, 아니면 사람들한테 공유를 하면서 이 뉴스 잘못된 거니까 보지 말라든지, 그런
그런 행동을 사실 개인적인 차원에서 그런 행동, 또 약간 더 개인적인 차원을 넘어서 사회적인 차원에서는 뭔가 규제가 필요하다. 그래서 규제에 대한 지지도가 올라가지 않을까. 이렇게 두 가지를 바라보고 싶었는데요. 그 중에서도 규제 같은 경우는 기존의 연구에서 제3자 효과와 규제에 대한 연구가 많이 있긴 했는데 결과가 조금 일관되지가 않았어요. 근데 그 중에 제가 보기에는 큰 이유 중에 하나가 규제라는 걸 굉장히 모호하게 규정을 해서 규제의 주체가 밝혀지지 않았습니다. 뭐 예를 들면 정부가 하는 규제라는 게 있을 수도 있고 아니면 소셜미디어 그 사이트들이 페이스북 자체가 아니면 트위터 자체가 어떤 자정적인 노력을 하는 것도 규제일 수 있는데 그 두 가지를 서로 구분하지 않고 바라보는 것보다는 구분을 해서 보면 어떨까 그렇게 이제 이 연구의 디자인을 짰고요. 또 그 중에서 또 마지막으로는 그동안에 뭐 많이들 아시겠지만 어떤 연구는 다 미국 중심이잖아요. 저도 미국에서 일을 하고 있지만 근데 사실 알고리즘이라는 거는 단순히 미국에서만 일어나는 게 아니라 각 사회의 어떤 정치상이라든지 아니면 기술적인 수준이 다 다르고 아니면 문화적인 요소 아니면 사회적인 요소까지 다 반영이 되는 게 알고리즘이기 때문에 알고리즘 연구라는 거는 좀 더 글로벌하게 바라봐야 되지 않을까. 그래서 제가 3개국에서 그 데이터를 모은 게 그런 이유였습니다. 그래서 간단하게 가설 모델을 설명을 드리면 알고리즘 어웨어니스가 올라가면 나는 영향을 덜 받을 것이다. 가짜 뉴스의 영향을. 그래서 마이너스. 그 다음에 남들은 영향을 더 받을 것이다. 그게 세 번째 가설이고요. 나는 영향을 더 받고 말고 이거에 따라서 어떤 행동이 나타나는가. 이건 이제 방향성을 잡진 않았고요. 이렇게 세 가지가 어떻게 영향을 미칠까? 왜냐면 기존 연구 거의 없거든요. 그래서 IQ로 했고 남들이 영향을 받는다고 생각할 때는 또 어떻게 생각을 할까? 그럼 이 모델을 열심히 보신 분은 아마 가설 1은 어디 갔어? 이렇게 생각하실 텐데요. 가설 1은 이제 가장 기본이 되는 제3자 효과를 다시 한번 확인하고 시작을 해야 되니까 어찌됐건 그래서 남들이 나보다 가짜뉴스 영향을 더 많이 받을 것이다. 이게 첫 번째 가설이었고 그 다음에 알고리즘을 많이 이해하고 있는 사람들이 저는 사실 나는 영향을 안 받을 것이라고 예상을 했는데 나도 영향을 받는다고 물론 정도는 좀 달랐어요. 내가 영향을 받는다고 생각하는 것과 남이 영향을 받는다고 생각하는 게 근데 어쨌든 반대 방향으로 나왔습니다. 그리고 이거는 뭐 굉장히 복잡한 내용이어서 제가 아주 짧게 설명을 드리는데 일단 내가 영향을 받는다고 생각해서 어떤 행동이 나타날까? 내가 영향을 받는다고 생각하면요. 사람들이 이거를 바로잡기 위한 개인적인 차원의 행동에 나서더라고요. 뭐 이거 잘못된 뉴스라고 코멘트를 남긴다든지 아니면 친구한테 야 이거 가짜뉴스니까 뭐 신경 쓰지 마 이렇게 쉐어를 한다든지 근데 반대로 어떤 규제에 대한 지지에는 별다른 영향이 없거나 혹은 네거티브로 규제에 대한 지지가 오히려 줄어들어요. 내가 영향을 받는다고 생각하면 규제는 살아나는데 이렇게 생각을 한다는 거고요. 남이 영향을 받는다고 생각을 했을 때는 오히려 개인적인 차원에서 별다른 행동을 하지 않습니다. 근데 규제를 많이 해야 돼. 이렇게 나오더라고요. 근데 이게 물론 3개국에서 약간의 차이도 있었습니다. 그걸 여기서는 이제 길게 설명은 못 드리지만 혹시 궁금하신 분들은 나중에 저한테 개인적으로 물어봐 주시면 되겠고요. 그래서 그러면 함의는 뭘까요? 일단은 지금까지 아까 처음에 설명드린 것처럼 알고리즘 어웨어니스가 실제로 어떤 결과를 가져오느냐에 대한 연구가 부족했는데 실제로 가짜뉴스 확산을 어느 정도 막는 효과가 있다. 그렇다면 역시 알고리즘 어웨어니스를 높이는 게 중요하겠죠. 그러면 그 효과가 나타나는 어떤 심리적인 기제는 뭘까 했을 때 그게 제3자 효과가 설명을 해줄 수 있다. 그리고 그 결과, 행동적인 결과가 뭐 단순히 센서십에 대한 지지 이런 것만이 아니라 코렉티브 액션이 나올 수 있고 또 규제에 대한 지지도 이게 정부에 대한 규제냐 아니면 소셜미디어 컴퍼니 그 자체에 의한 규제냐 그거에 따라서 조금씩 다르게 나타날 수가 있다. 그다음 마지막으로 나라별로 차이가 있을 수 있다. 그래서